హాయ్ అండి, గుడ్ మార్నింగ్. చూడండి, ఈరోజు మా వెంకి బాబుని బ్లూ షేడ్లో ఫోన్లో తీసాం వీడియో. దీంట్లో మా వెంకి బాబు ఫాస్ట్గా నడుస్తున్నాడండి. చూస్తాడు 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 అటు చూసి ఇటు చూసి నిదానంగా ఎవరు వెళ్ళే మనల్ని ఎవరు పట్టించుకోవట్లేదులే అని చెప్పి ఇప్పుడు పరిగెడతాడు. చూడండి, పరిగెడుతున్నాడు. చూడండి, ఇప్పుడు పరిగెడతాడు. ఎక్కడికి వెళ్ళిపోతాడో ఏమో. ఎంతసేపటికి అటు చూసి ఇటు చూసి ఎక్కడ మాటలు వినపడకూడదు. వాడొక్కడే ఉంటే ఎవ్వరు లేరు, నన్ను ఎవరు చూడట్లేదు అనుకుంటే చూడండి ఫాస్ట్ వెళ్ళిపోతున్నాడు. రన్నింగ్ రేస్ పెడితే ఫస్ట్ వచ్చేస్తాడేమో. ఎంత ఫాస్ట్ వెళ్ళిపోతున్నాడంటే 4 months వచ్చేసాయి సార్ సీట్ కిందకి. ఇక రన్నింగ్లు చేస్తున్నాడు. వాళ్ళ అక్కేమో వాడిని టార్చర్ చేస్తుంది వెనకాలండి. ఓకే అండి, థ్యాంక్ యూ సో మచ్. బాయ్ అండి.